สาวอุ้มมันคือทวงหนี้ยากแท้ ผู้ใดเขาก็คือว่าแท้เหรอ มันอยู่บ้านอีกซ้ำบ่ล่ะ อีสาวอุ้มนี่เขาว่าเนี่ย ผู้ใดก็มีแต่ว่ามันถามหนี้ยาก ถามหนี้ยาก พ่อใหญ่ไปถามเบิ่งกันนะ มันอยู่บ้านบ่วะ สาวอุ้มแม่ โอ้ย มันเปิดประตูบ้านไว้อยู่พอดี สาวอุ้ม อ่ะ แม่นหยังแน่นี่ พ่อใหญ่เจ้ามาแนวใด เจ้าคือฮ้ายแท้ เอา ฮะ เจ้าเว้าดีๆนะ เจ้าเว้าฮ้ายนะ อยู่บ้านอยู่บ่ อยู่ตั๊ว เห็นอยู่บ่สัตว์ เอ้า ฮะ พ่อใหญ่สิมาถามหนี้เด้เนี่ย ว้าย พ่อใหญ่เจ้าเว้าดีๆนะ เจ้าเว้าดีๆนะ เจ้าเว้าดีๆนะ เขาคือว่า หลายๆแล้วนะ แบบเจ้านี่นะ เอ้า เว้าดีๆนะกับข่อยนะ เขาคือว่าเฮียนสาวอุ้มนี่ถามหนี้ยากคักยากแน่เด้ เฮ้ย ถามดีได้ ถามฮ้ายไล่ ไปถามโลดพะนะ ถามแล้วก็บ่ได้พะนะ เขาว่าน่ะ มันแม่นคือเขาว่าอีหลีติ เว้าดีได้ อันอีหล่า โตคือผู้ดีผู้งามแท้สาวอุ้ม ฮะ พ่อใหญ่ก็ มันก็แม่นอยู่ ข่อยก็ผู้งามอีหลีล่ะ เป็นสาวตั๊ว บ่มีผัว มีลูกมีผัวไปอีหล่า บ่ โอ้ย โอ้ย เว้าเรื่องเจ้ามาถามนี่กัน ข่อยก็สิบอกเจ้าฟัง คนแถวนี้อิจฉาข่อย ว่าข่อยผู้งาม เขาเลยอิจฉาข่อย แต่ว่าพ่อใหญ่ อัน ข่อยผู้งามหลาย เขาก็เลยอิจฉาข่อย อันเว้าก็เว้า เจ้าจะไปถามผู้อื่น เจ้ามาถามข่อยนี่ เขาเว้าสู่พ่อใหญ่ฟัง โอ้ย เจ้าไปหาเสียคน ที่ถามข่อยผิด ไปโลดพ่อใหญ่พะนะ คันเจ้าไปถามได้นำมันพะนะ มันเหนียวหนี้อีนี่พะนะ โอ้ย มันบ่แม่นดอกจังซั่น เบิดบ้านถามก็บ่ได้นำมันพะนะ เขาว่า โอ้ย หาเว้าเนาะพ่อใหญ่เอ้ย ก็พ่อใหญ่เบิ่งมันบ่น่าสิจังซั่นนะ พ่อใหญ่เบิ่งอีหล่าก็ยังหน้าตาดีผู้งามปานนี้ มึงมีผัวไป โอ้ย ข่อยบ่มีดอก เว้าเรื่องผู้ชายอะ หนึ่ง สอง สาม นับบ่ครบพ่อใหญ่ มาจีบข่อย ข่อยก็เรียก เรียก เรียกหลาย เอ้า มึงคือเรียกคัก เรียกคัก ก็ย้อน เอา จนว่า ถึงที่สุดแล้ว ก็ย้อนมึงบ่ได้ผัวจักเทื่อเนาะอีนี่ นี่พ่อใหญ่อันนี้แหม มึงก็ได้ ข่อยก็จ่งไว้แหละ ความงามข่อย ข่อย สิไปให้คน มึงอย่าเรียกหลาย โอ้ย พ่อใหญ่บ่เรียกจังได๋ ผู้ชายซุมื้อนี้หายากเด้อ หมูตากอกอนี่ข่อยบ่ให้เข้าบ้านดิ อันแล้วมันสิไปถาม เจ้าสิมาถามข่อยอย่างหยัง เอ้า พ่อใหญ่ เจ้าสิมาถามเงิน เจ้าสิมาเฮ็ด พ่อใหญ่ก็สิมาเว้านำถามนำนั่นล่ะ โอ้ย ให้พ่อใหญ่ถามแหน่ กูเห็นมึงผู้ดีผู้งาม อีห่ามึง โอ้ย พ่อใหญ่เจ้าจะแม่นเว้า ปอบ เดี๋ยวกูสิตีเอาจักบาด โอ้ย เจ้าร้องมึงเพียงเจ้าตีเขาหรอก กูผู้เฒ่าเด้ กู เออ โอ้ย ผู้เฒ่า ห่าเนี่ย ข่อยก็นำคือกันเหรอวะ มึงเว้า กูเว้านำมึงดีปานนี้ เออ เอาวางได้ก็ดอกกูนี่ โอ้ย พ่อใหญ่ อัน ฮะ พ่อใหญ่ อันเอา เจ้าขอเอาเถาะ อันข่อยแม่นอีหลีติ ข่อยงามอีหลีติ เจ้าก็เบิ่งก็ดู กูเว้าความจริงล่ะอีหล่า ติ พ่อใหญ่เบิ่งแล้ว โอ้ มึงงามอีหลีว่ะ ผู้ดี บั้นท้ายก็ใหญ่ โอ้ย มึงได้กระโปรงมาใส่ คือใส่งามคักแท้ โอ้ย ข่อยมีแต่แนวงามๆ เออ ตัวพ่อใหญ่ ตุ้มหูมึงก็งาม โอ้ย งามเด้อ พ่อใหญ่ เออ ไป ข่อยก็สิเอาเงินให้ ฮะ ข่อยสิเอาเงินให้เจ้า แต่เจ้าหลบข่อยแหมเดี๋ยวนี้ เจ้าย้านข่อยเฮ็ดหยังเดี๋ยวนี้ ฮะ เจ้าย้านข่อยเดี๋ยวนี้ กูบ่ย้านดอก โอ้ย อีหล่า ข่อยว่าเป็นตาย้านปานนั้นเด้อพ่อใหญ่ แต่ว่ากูถามมึง มึงเป็นสาวโสดมาโดนแล้วติ โอ้ย โดนแล้ว ว่า เจ้าสิย้านข่อยเฮ็ดหยัง ปากมึงจัด บ่ผู้บ่าวบ่มักมึงก็ย้อนมึงติบ่ เอ้ย ฮะ พ่อใหญ่ไปเอาเงิน ไปเอาเงิน ข่อยสิเอาให้ พ่อใหญ่เจ้าสิเอาแต่เงินติ เอา ดอกข่อยบ่มีจ่ายเด้ เจ้าเอาเงินต้นไปก่อนเด้อพ่อใหญ่เด้อ เอา พ่อใหญ่สิเทิงได้ดอกเทิงได้ทุน มึงบ่ให้กูเลยติ ข่อยให้แต่ทุน ดอกอย่าเพิ่งเอาเถาะ มึงให้กูยามใดดอก คันดอกเจ้าเอาแนวอื่นบ่ซั่น ฮะ เอาแนวอื่นบ่ เอา มึงมีหยังสิให้กู เจ้าเข้าไปเบิ่งปัก ข่อยมีของดี เอา ตัวใหญ่ มา เจ้า เขา ข่อยมา